สวัสดีครับ มาชมแนวทางสูตรหลัก 10 ตำลาวเนาะครับเนาะ งวดที่แล้วมันเข้าเนาะครับ 3 เนาะครับนี่ หลัก 10 งวดก่อนก็เข้า 2 เนาะ 10 บนล่าง หลัก 10 บนล่างเนาะครับเนาะ เอามาล่างกับมาบนเนาะครับเนาะ นะครับ งวดนี้ได้นี่นะครับ เอาหลักพัน หลักร้อย หลักหน่วย หลัก 10 บวกกันเนาะครับเนาะ 3 บวก 3 ได้ 6 6 บวก 1 ได้ 7 7 บวก 2 ได้ 9 เนาะครับเนาะ นะครับเนาะ ได้ 9 9 ลดแต้มหนึ่งเนาะครับเนาะ ลดแต้มหนึ่งได้ 8 เนาะครับ 8 บวกกับ 5 ได้ 3 เนาะครับ นี่เนาะครับ 3 เพิ่มไปอีกเนาะ หนึ่ง เป็น 4 เนาะครับเนาะ 4 บวก 6 เนาะครับ 6 4 บวก 6 ได้ 10 เนาะ เอาแต่ 0 0 มาบวก 7 เนาะครับเนาะ ก็ได้ 7 เนาะครับเนาะ นี่เนาะครับ หลัก 10 บนล่าง เดินตลอดเนาะครับ ยกตัวอย่างก็งวดแรกเนาะ ที่เอามาใส่เนาะครับเนาะ ก็ได้เข้าอยู่ 2 เนาะครับเนาะ เข้า 2 งวดต่อมาก็เข้า 2 กับ 9 เนาะ งวดต่อมาเข้าหลักหน่วยเนาะครับ กับเข้า 0 กับ 3 เนาะครับ งวดต่อมาเข้า 7 กับ 8 งวดต่อมาก็เข้า 5 กับ 1 งวดต่อมาเข้า 7 กับ 8 เนาะครับเนาะ งวดต่อมาก็ งวดนี้ก็เข้า 9 เนาะครับ งวดต่อมาก็เข้าเนาะครับเนาะ เข้า 4 กับ 5 เนาะครับ งวดต่อมาก็เข้าเนาะครับเนาะ เข้า 6 กับ 2 เนาะครับเนาะ งวดต่อมาเข้า 3 นี่ 3 งวดนี้เนาะครับเนาะ นี่ หลัก 10 บนล่างเนาะครับเนาะ สูตรนี้เข้าไม่หลุดเนาะครับเนาะ ถ้าผิดพลาดขอโทษขออภัยเนาะครับเนาะ